아니, 고유소다. 최소화가 썼네. 기억이 안 나. 아, 맞네. 고유소배. 석굴암의 불상. 우리는 무엇보다도 잊어서 안 될 작품으로 경주의 불상을 갖고 있다. 영국인은 인도를 잃어버릴지언정 셰익스피어를 버리지 못하겠다고 한다. 하지만 우리에게 무엇보다도 귀중한 보물은 이 석굴암의 불상이다. 고유섭에 뭐라고 써 있습니까? 신라의 조각. 1934년 10월에서. 그러니까 이 글은 고유섭 글이고 밑에 이제 1934년에 적은 글이고 91년에 재산 최세화가 쓰고 그다음에 이제 석굴암 연구회가 세웠다. 그러니까 이 비석은 1991년에 세웠는데 그런 얘기죠. 근데 이 고유섭이라는 사람이 이게 뭐지? 그 대왕암 위치도 거의 간포 앞바다로 얘기한 그 사람이라고 보통 알려져 있죠. 석굴암이죠. 안에 촬영이 안 되기 때문에. 저게 자체가 다 여기서 보니까 또 느낌 좀 다르다. 저 보호각도 원래 없었고 그랬는데 이제 지금은 저렇게 해서 그렇죠. 오랜만에 보니까 좀 새롭다. 진짜 20년 만에 왔어요. 이렇게 보니까 저게 다 어, 인공 석굴이다, 그죠? 그렇죠. 멋지다. 여기서 이제 보이는 게 사실은 사진 찍을 수 있는 거 거의고 이제 뭔가 인공적인 게 확실히 느껴진다. 물론 우리가 인공적이라는 게 좀 다른 의미긴 하지만, 그죠? 아이고 힘들긴다. 뒤에 그죠? 돌 있고 흙으로 덮어놨다, 그죠? 근데 여기 보면 막 부재들 이런 것들도 복원을 제대로 못 해가지고 남거나 뭐 교체하거나 여기 이런 거 있잖아요. 남은 거다, 그죠? 네. 남은거나 아니면 수리하는 근데 차라리 이게 우리가 가봤자 자세히 볼 수 없는데 이게 더 의미가 있겠다, 안 그래요? 그러면 안 되지. 예, 석굴암입니다. 석굴암은 이 뒤에 보다시피 인공 석굴에 본존 부처님이 모셔져 있는 건축물인데 사실 이 석굴암은 이제 내부 촬영이 금지되어 있기 때문에 안에서는 촬영할 수가 없습니다. 석굴암 같은 경우는 삼국 유사에 의하면 김대성이 전생의 부모를 위해서 이곳에다가 절을 세웠다고 되어 있고 현생의 부모를 위해서 세운 절이 불국사라고 되어 있지만 사실은 이 정도 규모를 개인이 했다는 것은 쉽지 않기 때문에 국가적인 차원에서 이 절을 지었다고 그렇게 생각이 되고 있습니다. 안에 들어가면 다른 나라들은 사암지대에 굴을 파기가 쉽기 때문에 보통 석굴 사원을 많이 만드는데 우리나라는 주로 화강암지대이기 때문에 굴을 파기 어렵습니다. 그러다 보니까 완전히 조각을 해가지고 이것을 짜맞추는 방식의 인공 석굴을 만든 것이죠. 석굴암 본존불 같은 경우에는 부처님이 뭐랄까 해탈을 하는 그 순간의 모습을
조각한 것으로 알려졌습니다. 그리고 석굴암 부처님이 바라보는 쪽이 이제 동해 바다이고 아마 그 감은사와 대왕암 그 문무 대왕릉 쪽을 바라보고 있다고 그렇게 알려져 있죠. 사실 뭐 석굴암 설명은 할 것이 많지만 지금 한 가지만 이야기하면 지금 보이는 보호각은 원래 있었던 것이 아니고 원래는 그냥 인공 석굴사원 뒤에 있는 저 석굴사원이 계속 연결돼 있었을 텐데 시간이 지나면서 이것이 제대로 관리가 되어지지 않아 무너지고 일제강점기 때 시멘트를 이용해서 수리를 했다가 안에 내부에 습기가 차는 등 문제가 생겨서 70년대에 다시 한번 우리나라에서 복원공사를 했던 것입니다. 그러다 보니까 지금은 이런 모습으로 바뀌어 있고 내부에도 일반인은 출입을 할 수 없고 유리막을 통해서 부처님의 얼굴을 감상할 수밖에 없는 그런 상황입니다. 하고 싶은 대로 해봐야지. 나도 옛날에 여기 이제 탁 파는 데가 여기가 되는 거야. 네. 탁 파는 데 그다음에 이거 팔뚝만 나. 표 예, 안에 내부 촬영이 불가능해서 참 아쉽긴 합니다. 그렇지만 어쨌든 이런 문화재를 보존하기 위해서는 우리가 이런 지킬 걸 지켜줘야 된다는 생각이 들고요. 석굴암이 지금 바라보는 방향이 이제 동해 바다라고 합니다. 저쪽에 지금 간포가 있고 오늘 날이 흐린데 이제 산 능성이 뒤로 이제 동해 바다가 있는데 이제 그쪽에 문무 대왕릉이 있다는 뭐 이야기도 있고 또는 일본을 바라보고 있다는 이야기도 있고 그리고 이게 해가 여기가 딱 비치는 곳이기 때문에 부처님이 이제 열반이 들어가는 그 장면이 아침에 해가 비치면서 이것이 드러나게 하기 위한 연출을 위한 효과라는 이야기도 있습니다. 어쨌든 뭐 다양한 이야기가 있지만 그런 여러 가지 입지 조건에 맞는 장소에 부처님을 여기다 모셨다는 거고 들어가서 직접 보면 처음 보는 사람은 일단 그 부처님의 그 표정과 그러니까 장엄함에 압도될 수밖에 없는 그런 어떻게 보면 앞에서 우리가 비석에서 이야기한 것처럼 우리나라 문화유산 중에 불상 중에는 최고의 불상이고 그 무엇과도 바꿀 수 없는 그런 보물이 아닌가 그런 생각이 듭니다.